자 시 솔솔 날라 싱실라 셋 넷 솔솔 날라 싱실라 셋 넷 살짝 불어서 불면서 원래 혀 말대 주는 건데 입으로 움직이지 않아야 되는 거예요 원래는 둘 셋 넷 솔솔 라 싱실라 셋 넷 솔솔 파 송실라 셋 넷 솔솔 파 송실라 셋 넷 아까 보기 슬러 누차가 됐지 입줄을 잡아서 셋 넷 솔솔 송실라 셋 넷 솔솔 송실라 셋 넷 솔솔 송실라 셋 넷 잘했어요 솔 파 셀라 셀라 시가 솔 파 송실라 솔 파 송실라 라 솔라 시 시 라 도 시 솔 솔 파 솔 솔 이게 자꾸 빠져 랄랄랄라 시 시 라 랄랄랄라 시 시 라 랄랄랄라 에요 자 입만 쩜 pershing로 매척전 무단 했는데 입이 람이 노란색 이 제목이 푸른바 고속도가 고속도가 이거에요. 지금 입술이 너무 아파서 지금 이 상태가 너무 아파지? 왼 턱을 살짝 눌러서 1,2,3,4 비슷했어요 이것만 시작 너무 잘했어요 두 박자니까 조금만 길게 하면 안될까요? 1,2,3,4 1,2,3,4 1,2,3,4 1,2,3,4 1,2,3,4 1,2,3,4 1,2,3,4 1,2,3,5 1,2,4 2,2,3,4 2,3,4 그 streamline 1,2,3,2 1,2,3,4 1,2,3,5 1,3,4 한 발 까시고 도 도 도 도 도 도 도 도시락 3 4 도시락 도시락 랄랄랄돌 도시락 됐어요. 너무 잘했어요 라시 두 시 솔 파, 소, 라, 시, 소 비슷했어요 파, 소, 라, 시, 소 자, 반복 한번 해 보겠습니다 감사합니다